พี่น้อง ป๊าด ละลานสายตา จักไผเป็นไผเบิ่งเอาเด้อค่ะ ทีมลำเพลินโชว์ น้องฟ้าใส น้องเดีย ทุกวันนี้เป็นยังไง โอ้ย สีชมพู สีชมพู เอ้ย ทีมสีชมพู มาในทีมชมสวยมาก สวยมาก สวยมาก ผู้ใดเนี่ยนี่ น้องแก้ม สวัสดีค่ะ แม่นผู้ใดนี่ มาใหม่ค่ะ มาใหม่ค่ะ ชื่อน้องหยังคะ คิมทักนพรค่ะ อิหยังก่อน น้องหยังก่อน คิมทักนพร คิมทักนคร หัวตะมามื้อนี้ เอาตอนนั้นเป็นยังไงก่อนเนี่ย สุดยอด เอาลูกขึ้นไงเดี๋ยวมาเนี่ย ว้าย คือว่าจังซั่น มันใหญ่ไวแท้ค่ะ ขอบคุณครับ ไหวแล้วไปดิ ไหวแล้วล่ะค่ะ หลายคนท้ายน้ำ เอาเครื่องน้ำตัวทัน เอาพี่น้อง แม่เอาโทรศัพท์ก่อนเดี๋ยวเข้าค่ะพี่น้องค่ะ ป๊าด มาแล้ว มาแล้ว ป๊าด หลายแท้มื้อนี้ ท้ายน้ำกับว่าท่านผู้ใดจักไผเป็นไผพี่น้อง เอาเบิ่งเอาเด้อนี่ น้องหยังก่อนนี่ น้องหยังก่อน โอมครับ เออ พ่อๆ แม่ๆ เอฟซี เบิ่งเอาเด้อค่ะ ถ่ายให้เบิ่งให้ทั่วถึง น้องสกาย สวัสดีค่ะ สวัสดีค่ะ อุ๊ย วันนี้มาครบทุกคนเลยไหมนี่ ทีมลำเพลินโชว์มาครบเลยวันนี้ สวัสดีครับผม เซตแล้วครับลำเพลิน เดี๋ยวๆๆ เห็นแต่อัน วันนี้ครบแล้วครับลำเพลินโชว์ครับผม ครับผม ใส่เบิ่งครับ มื้อนี้ชุดขาว น้องกล้อง เออ นี่ชุดขาวพี่น้อง ชุดขาว บริสุทธิ์ บริสุทธิ์ มาสุดๆ เอา ผู้ใดว่าได้เข้ากล้องเนี่ย เดี๋ยวย่างหาก่อน น้องโซเฟียมาในชุดแดง น้องโซเฟียสวัสดีค่ะ วุ้ย ไม่ได้ผูกโบ รถห้าง มอเตอร์มาฮอดค่ะ ยังเฝ้าเลยค่ะมื้อนี้ น้องเนเน่ สวัสดีครับ ป๊าด ผู้ใดอีกวะเนี่ย โอ้ย โลโก้ ตื่นเบิด ฝากพระเอกหนุ่มหน่อยคนใหม่ไว้ในดวงใจ คนใหม่ คนใหม่ เออ โตนิดนึง แปลว่าหยัง คนใหม่แต่หน้าเก่า เออ คนเก่าแต่หน้าเก่า คือจั่งอาบน้ำแล้วมันเก่าสินี่ หน้าก็บ่ค่อยอาบครับ บ่ค่อยอาบ เพราะว่าเฮาเสียสละให้ทีมแดนเซอร์เพิ่นอาบ เพราะว่าเพิ่นเฮ็ดงานแบบเต้นนะ โอเค คุยบ่ คุยบ่ มันเป็นการประหยัด ลดภาวะโลกร้อน เออ แต่ว่าเฮาฮ้อนฮ้อน เฮาฮ้อนฮ้อน แต่ก็บ่อาบน้ำคือเก่า อุ้ย ดีนะ แต่ย่างมีข้องมีหยังสินะ เพราะว่าโลโก้เป็นคน ประเทศของโลโก้เป็นประเทศเย็นแหม เออ พม่านะ เออ ไปเกาหลีนะ สิถามว่าเพราะว่าสิไปป้องใดล่ะเนี่ย เฮาเลยชิงกับประเทศบ้านเกิดเจ้าของ อ้ายเป็นคนเกาหลีเด้อ อ้ายอยู่กับบรรยากาศเย็นตลอด มาเมืองไทยก็เลยแบบว่าชิงกับบรรยากาศร้อน เออ อีหยังค่ะ อีหยังเนี่ย เอาเรื่องพระเอกย่างหาคนไทย พระเอกหยังนี่ ชุดเขียวนี่ พระเอกหยังนี่ พระเอกแมน พระเอกแมนบ่ โอ้ มาแล้ว พระเอกแมนมาแล้ว สวัสดีครับ มาครบแล้ววันนี้ อุ้ย วันนี้ชุดสีเขียวเหนี่ยวทรัพย์ ครับผม เออ อ่ะ เดี๋ยว ไม่ทัน ใส่ชุดเดิมก่อนนะคะ ชุดเดิมก่อนนะครับ ชุดใหม่ยังไม่มาใช่ไหม ครับ รอลุ้นเปิดฤดูกาล ครับ เออ เอา สวัสดีครับ ไปพี่น้อง เดี๋ยว เห็นผู้ใดแวบๆ บ่หันดิ สามสาวนี่ท้ายรถตัวนี้ ขาดผู้ใดอีกเนาะค่ะ พ่อๆ แม่ๆ เอา สาวๆ เพิ่นกำลังถ่ายรูปอยู่ค่ะ ให้เบิ่งบรรยากาศ ยืนถ่าขึ้นเวทีแล้ว แล้วเสร็จจากแมวล่าก็จะเป็นทีมลำเพลินโชว์ ข้างบนตอนนี้เป็นทีมแมวล่า แล้วก็น้องอุ๋งอิ๋งกำลังเช็คซาวด์ พี่น้อง ถ้าเกิดว่าเว้าเสียงดังหรือเหมือนตะคอกตะโกน ต้องขออภัยนะคะพี่น้อง เพราะว่าตอนนี้หลังเวทีมันเสียงดังมาก เพราะว่าแอดมินน่ะบ่ได้ยินเสียงเจ้าของนะคะ แต่ว่าคนในกล้องอาจสิได้ยินเสียงดังจักหน่อยหนึ่ง ต้องขออภัย ขออภัยนะคะ บรรยากาศหลังฮ้านตอนนี้ค่ะ คนเก่าก็หลาย คนใหม่ก็หลาย แอดมินก็จำหน้าบ่ทันได้ เบิ่งเอาซอยกันเด้อค่ะ พ่อๆ แม่ๆ เอฟซี นึกว่าลืมหนูแล้ว ไม่ลืม นี่รถพี่พัง หัวตะมาฮอด บ่ได้มาถ่ายเด็กน้อย มาซ่า เอาเต้น เต้น เต้นค่ะ แม่พญา เด็กๆค่ะ ให้แต่เด็กๆ คือเฒ่าแล้ววะนะพี่น้อง ไปแล้ว ครูมาต้อนไปแล้วพี่น้อง เตรียมขึ้นแล้ว เอาไปบัดนี้ แบ่งผู้ใดขึ้นฝั่งใดแน่บัดนี้ เอาไป ไปเร็ว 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 สแตนด์บาย สแตนด์บาย โอ้ย แอดมินจะไปทางใดบัดเนี่ยพี่น้อง เขาคุณยายเป็นคนละฝั่ง ไปทางพุ้นดีกว่า ฮู้แล้วเมื่อกี้เห็นน้อง น้องหยังน้อบาดนี้พี่น้องค่ะ ต้องขออภัย มาใหม่หลายคนตั้งแต่จำชื่อบ่ได้ ไปแล้ว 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 ไหว้เวทีนะคะ ครับผม ไปพี่น้อง พาไปเบิ่งหน้าเวทีเฮา ออกทางไหนเนาะแม่ ลอดไปหานี่ก็เฮาน่ะเนาะ ว่าเป็นสีแมนเพิ่นเลยติ วันที่ 29 อย่าลืม 29 29 ปิดฤดูกาล ปิดฤดูกาล สาวน้อยเพชรบ้านแพงนะครับ มื้อนั้น ลอดไปหา มีสองวงนะครับ ตื่นตาตื่นใจกันมาก สองเวที เวทีก็เสียงไม่ต่างกันนะครับ แล้วก็สิมีรถแห่แจกไข่อีก 100,000 ฟอง แจกไข่อยู่ 100,000 ฟอง ครับ วันนั้นมีของแจกของแถมมากมาย หมอลำขึ้นเร็วโพดค่ะพี่น้อง นะครับ และจะ คนเลิกงานเดินทางมากับรถ กรกฎาคม ได้สิแจ้งพี่น้องรับทราบกันเลยว่าออดิชั่นวันไหน ออดิชั่น สำหรับศิลปินวงสองนะครับ แดนเซอร์ ก็สิเป็นนักร้อง แต่ทีมที่มาถึงตอนนี้เป็นทีมสาวน้อยลำเพลินโชว์และสาวน้อยแห่งบางส่วนนะครับ ตอนนี้เริ่มแล้วพี่น้องที่อยู่ภายนอกฟ้าวเข้าสู่ภายในครับ ตอนนี้มา เดี๋ยวคลิปนี้ฝากไว้ส่ำนี้ก่อนนะคะ พ้อกันคลิปหน้าค่ะ